ఫ్రెండ్స్, మన ఇండియాలోని ఒక ట్రైన్ 74 సంవత్సరాల నుండి ఫ్రీగా ప్రజలకు యాత్ర చేపిస్తుంది. ఈ ట్రైన్ అసలు ఎందుకని టికెట్ ని తీసుకోదో ఈ వీడియోలో మనం తెలుసుకుందాం. కానీ దానికంటే ముందు మన ఇండియన్స్ అంతా వీడియోను లైక్ చేసుకుని మన ఛానల్ ను సబ్స్క్రైబ్ చేసుకోండి. ఫ్రెండ్స్, హిమాచల్ ప్రదేశ్ లోని బక్రానంగర్ డ్యామ్ ని చూడటానికి వచ్చే వారి కోసం ఈ ట్రైన్ ని తయారు చేశారు. ఈ ట్రైన్ యొక్క ఆసక్తికరమైన విషయం ఏంటి అంటే ఈ ట్రైన్ మొత్తాన్ని ఊటుతోనే తయారు చేశారు. ఇందులో టీజీ కూడా అస్సలు ఉండడు. అలాగే ప్రతి రోజు 50 లీటర్ల డీజిల్ ఖర్చు అవుతుంది. ఈ ట్రైన్ లో ప్రయాణికులు ఫ్రీగా యాత్రను చేయించగలిగే కారణం వచ్చేసి న్యూ జనరేషన్ వాళ్ళకి డ్యామ్ నిర్మించడానికి వాళ్ళు ఎంత కష్టపడ్డారో తెలియజేయడానికి మాత్రమే. ఫ్రెండ్స్, మీలో ఎంతమంది ఈ డ్యామ్ ని చూడాలనుకుంటున్నారో కామెంట్ బాక్స్ లో ఖచ్చితంగా తెలియజేయండి.